আজকে বিকেলে চিঠি এসেছে, আমার বন্ধু চিঠির কোণে লিখে দিয়েছে, ভুলো না, ভুলো না, ভুলো না আমায়। আজকে বিকেলে চিঠি এসেছে। পাইছলায় নি? কিতা? দিছলাম দে। কিতা দিছলা? দিছলাম দে। ও, কইতরটা। ইয়াল্লা, রাইন্দা খাইছি, যে মজা লাগছে। কিতা করছত? কেরে, রাইন্দা খাইছি? ও ফুল্লার ফুরি, কইতর কি তোরে রাইন্দা খাইবার লাগি দিছলাম? মা, তে কেরে দিছলা? দেখো যেন কারবারটা। তোরে দিছি কইতরর টেঙ্গের মাঝে সিডি বাইন্দা, সিডিটা খুইল্লা পড়তে। ইয়াল্লা, আমি আরো কই, আমি তো উখাই গেছি গিয়া, এর লিগা বুঝি দিছ রাইন্দা খাইতাম। ওই গো, তুই যে উখানি উখাইছত, তোরে খাওয়া তুলাই তো লই যাবো গা। এর লিগা তুমি একটা কইতরর লাগি আমারে অতলা কথা হুনাইতা? তে তুই ইতা করস কিয়ার লাগি? কদিন আগে তুই বার ফুলারে যে সিডি পাঠাইছি, তুই কারেন্ট বিলের কাগজ মনে করে তোর বাপরে না দিলাইছত। ই কাগজটা তো আমি আব্বার বালিশের নিচে নিয়া তো রাখছি। দেখো চাইন কারবারটা, তুই দি দরবার লাগাইবার লাগি উস্তাদ গো। ও কেডা জানে একবারে, তুমি দে কবুতরের টেঙ্গের মাঝে একবারে সিডি লিখে দিলাইবা, আর তুমি কি লেখকর ঘরর লেখক অইয়া গেছো গা, আবার সিডিও লেখতা পারো। দেখো চাইন, সিডি তো আমি লেখছি না বে। কেডা লেখছে? সিডি তো লেখাইছি সাইমারে দিয়া। ও, তে কিতা লেখাইছলা? সিডিত? ও। সিডিত লেখছি, "I love you." I love you too. দেখো চাইন, অখন না বে, সিডিত লেখছিলাম। ও, তে আর কিতা লেখছিলা? সিডিত? ও। সিডিত লেখছি, "I miss you." ইয়াল্লা, তুমি আমারে অত মিস করো? ই। আমিও তোমারে যে মিস করি। তে তুই মিস করস কেরে আবার? আমি করি আমি বালা, তুই কেরে করস? মা, তোমার যদি আমার কথা মনো পড়তা পারে, আমার কিতা তোমার কথা মনো পড়তো না? ও, ইটারে মিস করা কয়। তুমি জানো না, আবার লিখে লিখে দেও। না বে, ইয়ে কইছে, কয় লেখ ভালা অইবো। ও, তে আর কিতা লেখছিলা? আর? ও। আর লেখছি, "I hate you." কিতা লেখছো? "I hate you." তুমি আমারে পছন্দ করো না? দেখো চাইন, তোরে তো পছন্দ করি অইবে। ওই যে সিডিত লেখলা, "I hate you." "I hate you" কইলে কিতা অইতে? I hate you মানে আমি তোমারে পছন্দ করি না। দেখো চাইন, তুই আমারে পছন্দ করতে না কেরে? আরে বেক্কল, সিডির মাঝে লেখছো তুমি। ও, "I hate you" অইলে? আমি তোমারে পছন্দ করি না। ইতা নিতা? ও। তে সাইমা দে আমারে কইছে, আমি কই, "I hate you" কইলে কিতা অয়? কয়, "I hate you" মানে অইলো ডাবল ভালোবাসা। ও, ডাবল ভালোবাসা অয়। সাইমা একটা ভালোবাসে, তুমি আরেকটা ভালোবাসো, ইটা অইছে ডাবল ভালোবাসা। সাইমা অউ তোরে ভালোবাসে? কেরে, জানো না নি তে? না। সাইমা আমারে বালা পাইয়া দুঙ্গা, এর আব্বারে আমার আব্বার দ্বারা পাঠাইছিল বিয়ার প্রস্তাব দিয়া। হাছু নি তে? ও। দেখছো নি কারবারটা? ইয়েও বুঝি তলে তলে টেম্পু চালায়? ইয়ে আবার টেম্পু চালাইতো কিলাগি? আমি কিতা এর সাথে লাইন মারি নি তে? তে ইয়ে কেরে তোরে বালা পাইতো? কি আলাম? ইয়া না খালি, গ্রামের অনেক ফুলাইনে আমারে বালা পা, যেমন রাসেল ভাইও। মাই, খালি এরাউ তোরে বালা পায় নি না, তুইও এরারে বালা পাস? না, আমি বেশি বালা পাই না, আমি তুরা তুরা বালা পাই। ও, তুরা তুরা বালা পাস? ও। তে বালা অইছে। আরে তোমারে তো বেশি বালা পাই, বুঝে না বেক্কল। তোমারে তো মনে করো, তোমার দ্বারা তো মনে করো বিয়া বমু, এর লাগি তোমারে বেশি বালা পাই। এরারে অপশনো রাখছি, যদি তোমার সাথে বিয়া না অয়, এরা তো মনে করো টেকা পয়সা আছে, তাইলে এরার দ্বারাই বিয়া বইয়া যামগা কেউ একজন দেইখা। বাবা রে, দুই নৌকাত ফাড়া দিছো গো তুমি গো, ওয়াঙ্কা এনে বুঝছি। আমি দুই নৌকাত ফাড়া দিতাম দুবে বেক্কল, তুমি তো আমারে বিয়া করবা অয়, তাইলে আর দুই নৌকাত ফাড়া দিতাম কিলিগা? না, বিয়া তো করতাম, অউ তখন কিতা করতাম বে? অন কিতা করতা? তোমার আব্বারে আমার আব্বার দ্বারা পাঠাইতা। দেখো চাইন, আব্বারে কেরে পাঠাইতাম, আব্বা বিয়া করতো। আরে বেক্কল, বিয়ার প্রস্তাব দিয়া তোমার বাপরে পাঠানি লাগবো। তুমি গেলে কিতা তোমার দ্বারা বিয়া দিব নি তে? আরে, ও বালা কথা, আমি গেলে তো বিয়া দিত না, তোর ও আব্বারে পাঠানি লাগবো, এ? ও, তোমার আব্বারে পাঠানি লাগবো। তুমি গেলে আবার মনে করো তোমার দ্বারা তো বিয়া দিত না, বুঝছো না? এ, তোর বাপে এদিন এমনি আমারে জুতা উজুতা উড়াই মারছে কেরে? কেরে? এ? কেরে মারছে? কেরে মারছে আমি কিতা কইতাম? আজকা দেখি তোর বালিরে আমার যে বালা লাগে, সে আমার সাথে সে বালিরে বিয়া করাই দেও। আব্বা কও দাও, তুই বিয়া করিয়া কিতা করতে? আরেক বেটার ফুরি আমরা বাইতে খাইতো। কিতা? এ? আমি যাই তোমরার বাড়িত খাইতাম, আর আমার বাপে যেমন দেখা যায় এমনি টিলে বিদা কইরা দিব, কুসা দিয়া দিত না। তোর বাপে? তে? দিব? তে দিত না। আমার বাপে ঘর ফার্নিচারও দিয়া দিব। এ, কিতা কিতা দিব তে জিগাইছত নি? আরে, ঘরের মধ্যে যত ফার্নিচার লাগবো সব দিয়া দিব, সোফা টোফা, খাট, পালং সব দিয়া দিব। ফালং দিব নি বে, ফালং? আরে দিব। হ্যাঁ? সবই দিব। এ শেফালি। কিতা? তে তোর বাপরে কইবি নে, সামনে তো শীতের দিন, একটা লেপ তোশক দিত। আরে বেক্কল, ইটা তো হার দিলে এমনি দিব লেপ তোশক। ও, তে তো অইছই। তাইলে আর শীতের দিনে তো মনো করো লেপ তোশক লাগতো না, আমি আছি না। এই, ইতা কস কেরে তুই? ইতা কইলে আমার যে শরম করে। অইছে, তোমার যে শরম, আমার শরম করে না, তোমার শরম করে। ও, ইটা আবার ঠিক অয়, তুই বেটি মানুষ শরম করে না, আমি বেটা মানুষ শরম আয় কিতা করতাম। অত শরম কিল্লিগা তোমার? ও না। শরম করলে বিয়া করবা কেমনে? আর বিয়া কইরালাম মনে হর কোনো মতে আঙ্গেজ উঙ্গেজ করে কইরালাম। বাবা রে, আবার দি বিয়া করবার লাগি ঠিক হই আছো? তে আমি তো বিয়া করার লাগি মনে কর সব সময় এক পাওয়া খাড়া থাকি। ও, কিল্লিগা? দেখো যেন বিয়া করতাম না নি বে। না বুঝছি, ইটা তো খালি মুখে কও, কাজে তো আর করো না। আজকা গিয়া মনে কর একবারে বেটারে ডাইরেক্ট কমু, কমু বুলে আমারে যেমনে হোক বিয়া করাও। আজকা বিয়া লই তোর বাড়িত পাঠামু যা আব্বারে। আচ্ছা তো অইলো, আজকার পর থেকে আর দেখাও করতাম না। আব্বা এমনে সন্দেহ করে, আর তোমার বাপরে পাঠাইও। আর মনে করো তোমার সাথে যদি দেখাও, একবারে মনে করো বিয়ার দিন দেখা হইতো। বাবারে, আচ্ছা তো যা অইলো। আচ্ছা তো যাইগা, আব্বা মনে হয় আবার বাড়িত আইছে, আমারে খুঁজতাছে। আচ্ছা তো যা। আচ্ছা। যা। ধন্যবাদ সবাই।